안녕하세요. 최초 공개학원 수빈님이 단짝친구 젤리빈 분들과 소통하고 오니 기분이 좋네요. 얘네 똥꼬를 줄게. 그래. 5만원? 9만원 필요할까 싶어서 5만원만 주고 갈게. 내일 생각할까 안 해. 집에 가서 쉬고 싶어요. 왜 전화 없지? 나는 망고 버블티. 알았어, 갔다 올게. 저 망고 버블티 하나만 주세요. 감사합니다. 아, 미안. 나는 각자 사 먹자고 하는 줄 알았어. 설마 너가 네 음료를 내가 사라고 한 건 줄 몰랐지. 그럼 너는 너 뒷담가네한테 음료수도 사주나 보지? 내가 직접 봤어. 내가 싫다면서? 싫은데 왜 날 놀러왔어? 너는 너 뒷담가네한테 참 친절하다. 말에 집중도 해주고 앞으로 아는 척하지 마. 그럼 나는 간다. 괜찮아. 5분 전에 일어나도 충분해. 뭔 소리야. 무튼 5분 전이라서 나는 온라인 수업하러 가볼게. 아, 진짜? 근데 회의가 아직 시작하지 않았는데? 뭔가 이상하다. 선생님한테 전화해봐야지. 여보세요, 선생님. 네? 성질공은 저 아직 회의가 아직 시작하지 않아서요. 등교하는 날이라고요? 전지민 너 죽었다. 네, 지금 갈게요. 네. 그래도 1교시 전에 갔다. 오, 진짜? 몰랐네. 그럼 우리 분식집에서 볼래? 응? 거긴 너무 비싸. 여기 앞에 있는 맛있다 분식집 가자. 아니 근데 생각해보니까 지우도 작년에 내년 생일에는 가족들과 레스토랑 간다고 했잖아. 그럼 오늘 그거 레스토랑 가는 거 아니야? 이 떡볶이 3,000원이거든. 각자 1,000원씩 내면 되겠다. 박재호 생일이 버슬이야. 돈은 네가 내. 그리고 왜 자꾸 윤서한테 시켜. 너가 생일인 건 알겠는데 죄 없는 친구 시키지 마. 우린 2,000원만 내고 갈 거니까 알아서 해. 앞으로 아는 척하지 말고. 사장님, 저도 여기 1,000원이요. 남은 돈은 저기 친구한테 받으시면 돼요. 그럼 안녕히 계세요. 실시간 켰어요. 많이 들어와 주세요. 어쩔 TV? 닉 마음에 드는데 어쩔 TV님 반모 되나요? 헉, 나도 14년. 공주라라. 유치해. 아니요, 불수하시거나 존경하는 분만 받아요. 아니면 제가 선방 걸어요. 뽀로롱? 동심으로 돌아간 기분이야. 네, 되죠. 나는 14년.
네, 안 믿습니다. 저 종교 있고요. 그런 거 안 믿고 지금 바빠요. 진짜? 단백이가 그렇다면 혹시 모든 꿈이 다 있나요? 저는 제 구독자가 10만 명이 되는 꿈이요. 오, 5만 원? 이미 자동 결제됐으니까 뭐 잠이나 자야지. 졸려. 네, 무슨 소리세요? 이제 구독자 10명인데. 설마 이건 꿈? 아쉽지만 여기서라도 즐겨야지. 진짜요? 감사해요. 네, 우와, 진짜 꿈에서 내가 10만 유튜버가 됐어. 저 다 마음에 드는데 그게가 이상하게 닉차하는 버전이 약간 현타왔어요. 그리고 저는 저번 주부터 플라잉 요가를 시작했는데 너무 재밌었어요. 3시간 동안 아무것도 못 먹어서 괴롭기는 하지만 그나저나 오늘 무용공 너무 예쁘지 않나요? 제 최애 무용공입니다. 오늘 영상은 무려 이틀 동안 만든 영상입니다. 왜냐하면 저는 하루 핸드폰을 1시간밖에 못하거든요. 그래서 영상 만들 때 빠르면 2시간, 느리면 3시간 걸리기도 해요. 그래도 제가 재밌어서 하는 거니까 불만 없고 좋아요. 그럼 저는 실시간 끌게요. 안녕히 계세요.